హరే కృష్ణ అందరికీ 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో మనము 16వ అధ్యాయమైనటువంటి ఆ దైవాసుర స్వభావములు దైవీ మరియు ఆసుర భావాలు అనేటువంటి అధ్యాయాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. డివైన్ అండ్ డెమోనియక్ నేచర్స్, దైవీ మరియు ఆసురీ గుణాలు అనేటువంటి అధ్యాయము. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము భగవానుడు ఈ విధంగా చెప్తూ ఉన్నటువంటి శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమచ్చ యజ్ఞచ్చ స్వాధ్యాయ స్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయాభూతేష్వలోలుప్త్వం మార్దవం హ్రీరచాపలం తేజ క్షమా ధృతి చౌచం అద్రోహో నాతిమానితా భవంతి సంపదం దైవీం అమభిజాతస్య భారత. సో ఓ భరతవంశీయుడా, భారత అర్జున, ఆ కృష్ణ భగవానుడు పలుకుతూ ఉన్నాడు ఈ విధంగా. ఓ భరతవంశీయుడా అర్జున, నిర్భయత్వము అభయం సత్వ సంశుద్ధిర్ అంటూ చెప్తున్నటువంటిది. అభయం అంటే నిర్భత్వయం, సత్వ అంటే సత్వ సంశుద్ధి అంటే స్వీయ స్థితి పవిత్రీకరణము, అంటే శుద్ధి, అలాగే జ్ఞాన సంబంధమైనటువంటివి అంటే ఆధ్యాత్మిక జ్ఞాన సాధనము, అలాగే దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము, తపస్సు, సరళ స్వభావము, అహింస, సత్యము, కోపము లేకపోవడము, త్యాగము, శాంతియుతంగా ఉండడము, చాడీలు చెప్పకపోవడము, సకల జీవుల పట్ల దయ కలిగి ఉండడము, లోభరాహిత్యంగా ఉండడము, మృదు స్వభావంగా ఉండడము, లోక విరుద్ధమైనవి మరియు శాస్త్ర విరుద్ధమైనటువంటి కర్మాచరణము చేయవలసి వచ్చినప్పుడు సిగ్గుపడడము, దృఢ నిశ్చయంతో ఉండడము, తేజము, ఓర్పు, ధైర్యము, శుచిత్వము, అద్రోహం అంటే ద్రోహం చేయకపోవడము, గౌరవవాంఛ లేకపోవడము అనే ఈ దివ్య గుణాలు అనేవి దివ్య గుణాలుగా చెప్పబడుతున్నాయి. ఈ దివ్య గుణాలు దైవీ స్వభావమును కలిగిన వారి యొక్క లక్షణాలు, అంటే దైవ గుణాలుగా ఇవి చెప్పబడుతూ ఉన్నటువంటివి. ఏవైతే ఇక్కడ మనకి చెప్తున్నటువంటి పూర్వపు అధ్యాయమైనటువంటి 15వ అధ్యాయము పురుషోత్తమ యోగంలో మరి ఈ భౌతిక జగత్తు అనే అశ్వత్థ వృక్షమును తెలియచేసినటువంటిది కృష్ణ భగవానుల వారు. మరి దాని నుండి ఉద్భవించేటువంటి వేళ్ళు కొన్ని మంగళకరమైనవి, కొన్ని అమంగళకరమైనవిగా ఉంటూ ఉంటాయి. అవి జీవుల యొక్క కర్మలతో పోల్చబడేటువంటివి. మరి ఇక్కడ మరి ఆ దైవీ లక్షణాలు కలిగి ఉన్నటువంటి దైవ స్వభావాలు మనకి 9వ అధ్యాయంలో చెప్తూ ఉంటారు. శాస్త్ర సంబంధమైనటువంటి విషయాలను పాటించే వాళ్ళు దైవీ స్వభావులు అని. మరి ఆ శాస్త్ర విధి విధానాలను పాటించినటువంటి వారు అసుర స్వభావులు అంటూ చెప్పబడింది. అందులో దైవీ స్వభావుల యొక్క లక్షణాలను మనకి ఇక్కడ చెప్తూ ఉన్నారు. దివ్యమైనటువంటి గుణాలను ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి ఈ గుణాలలో
మనకి చెప్తూ ఉన్నటువంటి ఆ నిర్భయత్వము, చిత్తశుద్ధిని కలిగి ఉండడము, మరి ఆధ్యాత్మిక జ్ఞాన సాధనాన్ని కలిగి ఉండడము, అలాగే దానము, మనోనిగ్రహము, యజ్ఞాచరణము, వేద పఠనము అనేవి వివిధ రకాలైనటువంటి ఈ లక్షణాలను కలిగి ఉండడము అని చెప్తూ ఉంటుంటారు. సో మరి ఇక్కడ మొత్తంగా చెప్పబడినటువంటి 26 గుణాలు చెప్పబడినటువంటివి. ఈ 26 గుణాలు ఏవైతే ఉన్నాయో ఇవి దివ్యమైనటువంటి గుణాలు అని చెప్తారు. వీటినే దైవీ గుణాలుగా చెప్పబడుతున్నది. ఎటువంటి లోభత్వాన్ని కలిగి ఉండవద్దు, మృదు స్వభావంతో ఇతరులతో ఉండాలి. మరి ఏవైనా లోకంలో విరుద్ధమైనటువంటి పనులు, శాస్త్రానికి విరుద్ధమైనటువంటి పనులు చేయడానికి బిడియం ఉండాలి అని చెప్తుంటారు. ఏదైనా ఒక పని చేయడానికి దృఢమైన నిశ్చయంతో ఉండాలి. ప్రకాశవంతంగాను, ఓర్పుతోనూ, ధైర్యంతోనూ, శుచిత్వము, శుభ్రత్వంలో ఉండడం, అది బాహ్యాంతర శుభ్రత్వాలు అంటూ చెప్తూ ఉంటుంటారు. అలాగే ఇతరులకు ద్రోహం చేయకుండా ఉండడము, అలాగే ఇతరుల నుండి గౌరవములు కోరుకోకుండా ఉండడము, ఇవన్నీ దివ్యమైనటువంటి గుణాలుగా చెప్తున్నారు. ఈ 26 గుణాలు, ఈ 26 గుణాలు వివిధ వర్ణాశ్రమ పరిస్థితులను అనుసరించి జీవుడు వీటిని పాటించాలి అని చెప్తూ ఉంటుంటారు. మనకి 4 వర్ణాశ్రమాలు ఉన్నవి అనేది చెప్పుకున్నటువంటిదే. అందులో మనకి మరి బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమాలు అనే 4 ఆశ్రమాలు. మరి వర్ణాశ్రమాల్లో మరి వీటిలో మనకి ఈ ఆశ్రమ పద్ధతిని అనుసరించి కొన్ని ధర్మాలను అతడు జీవుడు పాటించవలసింది ఉంటుంది అని చెప్తూ ఉంటుంటారు. మరి ఇక్కడ ఈ భౌతిక పరిస్థితులు దుఃఖకరంగా ఉన్నప్పటికీ కూడా మరి అన్ని రకాలైనటువంటి జనులు ఈ గుణాలను వృద్ధి చెందించుకున్నట్లయితే ఆ తమో రజో గుణాల నుండి బయటపడి సత్వస్థితికి చేరి క్రమక్రమంగా ఉన్నతమైనటువంటి స్థానానికి చేరుకుంటారు అంటూ చెప్తున్నవి ఇవి దైవీ లక్షణాలు. ఈ మొదటి 3 శ్లోకాలలో భగవంతుడు దైవీ గుణాలను గురించి చెప్తున్నారు. ఇంకా మనకి ఆసురీ గుణాలను గురించి చెప్తూ ఉన్నారు ఈ శ్లోకంలో. దంభో దర్పోభిమానచ్చ క్రోధ పారుష్యమేవ చ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురీ. ఓ పార్థ, గర్వము, పొగరు, దురహంకారము, క్రోధము, మొరటుతనము మరియు అజ్ఞానము అనేవి ఆసురీ స్వభావాలు కలిగిన వారి యొక్క గుణాలు అంటూ చెప్తున్నారు. ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడినటువంటి గుణాలు నరకానికి రాజమార్గాలుగా చెప్పబడుతూ ఉంటాయి. మరి పాపకర్మలను ఆచరించేటువంటి వాడు గర్వంతో ఉంటూ ఉంటాడు, పొగరుతోనూ ఉంటాడు, దురహంకారంతో ఉంటూ ఉంటారు. క్రోధము, మొరటుతనంతో, అజ్ఞానము అనేవి ఈ ఆసురీ స్వభావాలు కలిగి ఉన్న వారి యొక్క లక్షణాలు అంటూ చెప్తూ ఉన్నారు. ఇక్కడ మరి మనకి ధర్మం యొక్క 4 పాదాలుగా చెప్పబడేవి దయ, తపస్సు, సత్యము, శుచిత్వము అనేవి 4 పాదాలు ధర్మం యొక్క 4 పాదాలుగా చెప్పబడుతూ ఉంటుంటాయి. మరి ఈ 4 పాదాలకు ఆటంకం కలిగించేటువంటి ఒక 4 నియమం, అంటే 4ంటిని మనకు చెప్తూ ఉంటుంటారు. మాంసాహార భక్షణం చేయడము, మత్తు పదార్థాలను స్వీకరించడము, అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండడము, ఇల్లిసిట్ సెక్స్, అలాగే జూదము ఆడడము, గ్యాంబ్లింగ్. సో ఇవి 4 నియమాలను, ఇవి 4 కూడా ఆ ధర్మం యొక్క 4 స్తంభాలకు ఆటంకం కలిగించేవిగా చెప్తూ ఉంటుంటారు. అందుకే ఇస్కాన్లో మనకి 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ చెప్తూ ఉంటారు. 4 నియమాలను పాటించాలి అని చెప్తారు. అవే నో మీట్ హీటింగ్, మాంసాహార భక్షణం చేయవద్దు. నో ఇంటాక్సికేషన్, మత్తు పదార్థాలను స్వీకరించవద్దు. నో ఇల్లిసిట్ రిలేషన్స్, అక్రమమైనటువంటి సంబంధాలను పెట్టుకోవద్దు.
నో గ్యాంబ్లింగ్, జూదము ఆడవద్దు. మరి మాంసాహార భక్షణ వలన జీవుల్లో ఉండేటువంటి దయా స్వభావం నశించిపోతుంది అని చెప్తారు. మరి ఈ మత్తు పదార్థాలను స్వీకరించడం వల్ల జీవుడి యొక్క తపస్సుకు భంగం కలుగుతుంది. ఇక అక్రమమైనటువంటి సంబంధాలను కలిగి ఉండడం వల్ల శుభ్రత్వాలు కోల్పోతారు అని, మరి గాంబ్లింగ్ వల్ల అంటే జూదం ఆడడం వల్ల సత్యానికి ఆటంకం కలుగుతుంది అని చెప్తూ ఉంటారు. సో మరి మనకి నేటి ఒక కుటుంబ వ్యవస్థను మనం చూసినట్లయితే ఈ కలియుగంలో, కలహాల యుగంలో, ఈ కపట యుగంలో, దుఃఖాలయం అశాశ్వతమైనటువంటి ఆలయంలో మనకుండేటువంటి పరిస్థితి ఎప్పుడు కూడా కోరలింగ్, ఒకళ్ళొకళ్ళు నిందించుకోవడము, ఒకళ్ళొకళ్ళ పైన కోపించుకోవడము అనేటువంటిది సాధారణంగా. కానీ వీటి నుండి బయటపడడానికి ఆ కృష్ణ భగవానుని కేంద్రంగా చేసుకున్నటువంటి కుటుంబాలు ఈ కలహాల యుగంలోని కలహాల నుండి బయటపడతారు అని చెప్తుంటారు. సో అది కలిసి ప్రార్థించేటువంటి కుటుంబము, కలిసి ఉండేటువంటి కుటుంబంగా ఉండాలి అని చెప్తూ ఉంటారు. అందుకే అందరూ కూడా ఆ కృష్ణ సంబంధ విషయాలలో, ముఖ్యంగా ఈ కలియుగంలో మనకున్న ఏకైక మార్గము హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ కలిసి కుటుంబంలో అందరూ చేస్తూ ఉన్నట్లయితే వారు సుఖంగా ఉండేటువంటి కుటుంబంగా ఉంటుంది అని చెప్తారు. సో ఇంకా చెప్తున్నారు, దైవీ సంపద్విమోక్షాయ నిబంధాయ సురీమత మాసు చ సంపదం దైవీం అభిజాతోసి పాండవ. ఓ అర్జున, దైవీ గుణాలు మోక్ష దిశగా తీసుకువెళ్తాయి. ఏవైతే మొదటి 3 శ్లోకాల్లో చెప్పబడినటువంటి ఆ దైవీ గుణాలు జీవుణ్ణి ఈ బంధనాల నుండి బయటపడవేస్తుంది అని. కానీ అసుర గుణాలు ఏవైతే ఇంతకుముందు చెప్పినటువంటి ఆ గర్వము, పొగరు, అహంకారము, కోపము, పరుషత్వము, అజ్ఞానము అనేటువంటి ఆ గుణాలు, అసుర గుణాలు జీవుణ్ణి బంధంలో చిక్కుకున్నటకు కారణమవుతాయి. ఓ పాండుతనయ, నీవు దైవీ గుణాలతోనే జన్మించావు, విచారించకు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ అర్జునుడు అసుర లక్షణాలతో జన్మించలేదు అనేటువంటి విషయాన్ని శ్రీకృష్ణ భగవానుల వారు చెప్తూ అతన్ని ప్రోత్సహిస్తూ ఉన్నటువంటిది. ఎందుకంటే అతడు యుద్ధంలో పాల్గొనడము అసుర అంటే ఇక్కడ అసుర స్వభావము కానేటువంటిదిగా శ్రీకృష్ణ భగవానులు అతన్ని ప్రోత్సహిస్తుంది. ఎందుకంటే మరి అర్జునుడు ఆలోచిస్తాడు, భీష్మ ద్రోణాదుల వంటి పెద్దలను వధించాలా వద్దా అనేటువంటిది అతడు చేస్తూ ఉన్నటువంటి విచారణ. సో ఇంకా చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తే ఆయన చెప్తూ ఉన్నారు, ద్విభూత సర్గౌ లోకేస్మిన్ దైవ ఆసుర ఏవ చ దైవో విస్తరశ ప్రోక్తః ఆసురిం పార్థ మే శృణు. సో ఓ అర్జున, ఈ లోకంలో ప్రాణులు 2 రకాలు. ఒకరు దైవీ గుణాలు కలిగిన వారు కాగా మరొకరు అసురీ గుణాలను కలిగినటువంటి వారు. మరి దైవీ స్వభావాలను గురించి ఇంతకు ముందే వివరించాను నీకు, ఇక అసుర గుణాలను గురించి చెప్తాను విను అంటూ చెప్తున్నారు. ఎందుకంటే దైవీ గుణాల గురితో చెప్పి అర్జునుడి గురించి ప్రోత్సహించిన తర్వాత ఈ భౌతిక జగత్తులో ఉండేటువంటి జీవులు 2 రకాలు అని, మరి ఇక్కడ ఎవరైతే నియమబద్ధమైనటువంటి జీవితాన్ని గడుపుతారో, అంటే శాస్త్ర ఉపదేశాలను, పెద్దల మాటలకు కట్టుబడి ఉంటారో వారు మరి దైవీ గుణాలు కలిగినటువంటి వారుగాను, దానికి భిన్నంగా ఆలోచించేటువంటి వారు ఆసురీ గుణాలు కలిగినటువంటి వారు అని,
సో ఇప్పుడు మనకి ఆసురీ గుణాల గురించి చెప్తున్నారు, ఆసురీ గుణ స్వభావాల గురించి చెప్తూ ఉన్నారు. ఎందుకంటే అంతకు పూర్వమే మనకి 7 నుండి 12 వరకు కూడా దైవీ లక్షణాల గురించి చెప్పినటువంటిది. దైవీ స్వభావాలు, భక్తులు ఏ విధంగా ప్రవర్తిస్తూ ఉంటారు, దానికి ఆ భగవంతుని యొక్క ప్రతిస్పందన ఏ విధంగా ఉంటుంది అనేటువంటి విషయాలను మనకి తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ప్రవృత్తించ నివృత్తించ జనాన విదురాసురాః నచౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. అసుర స్వభావం కలిగిన వాళ్లకు చేయదగ్గదేదో చేయకూడనిది ఏదో తెలియదు. వాళ్ళలో శుచిత్వము, సదాచారం, సత్యము గాని కనిపించవు అంటూ చెప్తూ ఉన్నటువంటిది. సో అసుర స్వభావాలు కలిగినటువంటి వాళ్ళకి అంటే ఏ పని చెయ్యాలి, ఏ పని చేయకూడదు అనేటువంటి విషయాలను వారు తెలుసుకోలేరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, అసత్యమప్రతిష్టంతే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. సో మరి ఈ భౌతిక జగత్తు అసత్యమని, ఆధారము, అధిపతి లేనిదని ఈ అసుర భావాలు కలిగిన వారు చెప్తారు అంటారు అంటూ చెప్తున్నారు. మైథున కోరికల వలనే ఈ జగత్తు తయారైనది, కామము తప్ప ఈ సృష్టికి మరొక కారణం లేదు అని ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు వాదిస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశము. ఏతాం దృష్టమవష్టభ్య నష్టాత్మనోల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. సో ఇంకా చెప్తున్నారు, మరి ఈ తప్పుడు దావు పట్టినటువంటి అంటే ఈ పతితాత్ములు, బుద్ధిహీనులు, మరి అల్ప బుద్ధితో మరియు క్రూర కార్యములతో ప్రపంచానికి అంటే ఈ అసుర స్వభావాలు కలిగినటువంటి వారు వారి యొక్క నిర్ణయాలని అనుసరిస్తూ ప్రపంచ నాశనానికి ఉద్దేశించబడినటువంటి కీడును కలిగించేటువంటి దారుణమైనటువంటి పనులలో నెలకొంటారు, పాల్గొంటారు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, కామమాశ్రిత్య దుష్పూరం దంభమాన మదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రతాః. సో ఇంకా మరి ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు అంటే ఈ అసుర స్వభావము మరికొంత ఇక్కడ వివరిస్తూ ఉన్నారు. విపరీతమైన కామము అంటే తనివి తీరినటువంటి కామాన్ని ఆశ్రయించి దంభమానాల అహంతో మరి లగ్నమై అంటే ఆ దురభిమానంతో నిండి గర్వము మరియు అహంకారాలతో ఈ ఆసురీ లక్షణాలు కలిగిన వారు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు. మరి ఈ విధంగా మోహితులై వారు తాత్కాలికమైన వాటినికి ఆకర్షితమై అపవిత్ర బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అర్జున అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఈ ఆసురీ స్వభావాల యొక్క వైఖరి ఇక్కడ చెప్తూ ఉన్నారు. ఈ ఆసురీ స్వభావాలు ఉన్నటువంటి వారు వారి యొక్క వైఖరి ఎలా ఉంటుందో చెప్తారు. ఇంద్రియాలను తృప్తిపరచడమే మానవుల యొక్క ప్రధాన అవసరము, మానవ నాగరికత యొక్క ప్రధాన అవసరమని వారు నమ్ముతూ ఉంటారు అని.
మరి ఆ విధంగా జీవితము చివరి వరకు చింతలను అపరిమితం, అంటే వారి యొక్క చింత అపరిమితంగా ఉంటుంది. వేలాది ఆశాపాశాల కట్టుబడి, అంటే వేలాది ఆ కోరికల వలయంలో కట్టుబడి కామ క్రోధాలలో లగ్నమై ఉండి ఇక ఇంద్రియ భోగానికి అన్యాయంగా కూడా ధనాన్ని సంపాదిస్తూ ఉంటారు అంటూ చెప్తూ ఉన్నటువంటిది. సో మనకి ఆసురీ స్వభావాలు కలిగినటువంటి వారికి కొన్ని ఉదాహరణలను మనం తీసుకుంటే, ఇక్కడ హిరణ్యకశిపుడు, అలాగే కంసుడు, రావణుడు అనేటువంటి వీరు ఆసురీ స్వభావాలు కలిగిన వారికి ఉదాహరణలుగా తీసుకోవచ్చు. ఇంకా చెప్తున్నారు, ఇద మధ్య మయా లబ్ధం ఇమం ప్రాప్సే మనోరథం ఇదమస్తిదమపి మే భవిష్యతి పునర్ధనం. ఇక ఈ ఆసురీ స్వభావాలు కలిగిన వారి యొక్క ఆలోచనలు ఎలా ఉంటాయో చెప్తూ ఉన్నారు ఈ శ్లోకంలో. వాళ్ళు ఎలా ఉంటారు అంటే చెప్తూ ఉన్నారు, ఈవేళ నాకు ఇది లభించింది, ఈ నా కోరిక నెరవేరినది, నాకింత ఆస్తి ఉన్నది, మరింత సంపాదించబోతూ ఉన్నాను అంటూ చెప్తారట. అలాగే ఇంకా వారి యొక్క అభిప్రాయాలను చెప్తూ ఉన్నారు. ఈ శత్రువును చంపేశాను, మిగిలిన శత్రువులను కూడా నేను సంహరిస్తాను, నేను ప్రభువుని, సుఖభోగిని, తలపెట్టినవన్నీ తలంచే సాధించేటువంటి సమర్థుడను నేనే, బలవంతుణ్ణి, సుఖవంతుడను నేనే అనే ఒక భావనలో ఉంటారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, ఆడ్యోబి జనావానస్మి కోన్యోస్తి సదృశో మయా యక్షే దాస్యామి మోదిష్య ఇత్యజ్ఞాన విమోహితాః. సో ఇంకా వాళ్ళ యొక్క భావనలు ఇక్కడ చెప్తున్నారు, నేను డబ్బు ఉన్నవాడిని, ఉన్నత వంశాలో ఉద్భవించాను, నాకు సాటి అయిన వాడు ఎవడూ లేడు, నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆనందాన్ని అనుభవిస్తాను. ఈ విధంగా అసుర భావాలు కలిగిన వాళ్ళ యొక్క భావాలు ఉంటాయి అని చెప్తుంది. సో ఇంకా చెప్తున్నారు ఇక్కడ, అనేక చిత్త విభ్రాంతాః మోహజాల సమావృతాః ప్రసక్త కామభోగేషు పతంతి నరకేషు చౌ. సో మరి ఇటువంటి ఊహలు తలపులతో తప్పుదారి పట్టినటువంటి వారు మోహమనే వలలో చిక్కుకుపోయి ఇంద్రియాలను తృప్తిపరచుటకే బానిస అయిపోయి వారు నరకాలకు పతనమైపోతారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. ఆత్మ సంభావిత స్తబ్ద ధనమానమదాన్వితాః యజంతే నామ యజ్ఞేస్తే దంభేన విధిపూర్వకం. సో ఇంకా ఈ ఆసురీ స్వభావాలు కలిగిన వారి యొక్క లక్షణాలు చెప్తూ ఉన్నారు. వారట తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మద గర్వంతో వాళ్ళు శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలను చేస్తారు అంటూ చెప్తున్నటువంటిది. ఇంకా వారి యొక్క ప్రభావాలు ఇక్కడ చెప్తూ ఉన్నారు. అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారము, బలము, గర్వము, కామక్రోధములచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారు అయి మరి తమ దేహంలోనూ మరియు ఇతరుల దేహములలోనూ ఉంటూ ఉన్నటువంటి నన్ను ద్వేషిస్తారు అంటూ చెప్తూ ఉన్నటువంటి.
సో ఇంకా చెప్తున్నారు, తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షపామ్య జస్రమశుభాన్ ఆసురీష్వవ యోనిషు. సో ఇంకా చెప్తున్నారు, ఆసురిం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామ ప్రాప్యైవ కౌంతేయ తతో యాంత్యదైమాం గతిం. ఇంకా చెప్తున్నారు, మరి ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అటువంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరుకోలేరు, క్రమంగా వారు అంతకంతకి అధోగతి పాలవుతారు అంటూ ఈ ఆసురీ భావాలు కలిగినటువంటి వారు ఈ భౌతిక జగత్తులో ఒక దేహము నుండి మరొక దేహానికి నిరంతరము మారుతూ ఉంటారు, లేకపోతే ఒక లోకము నుండి ఇంకొక లోకానికి మారుతూ ఉంటారు తప్ప శాశ్వతమైన కృష్ణధామాన్ని పొందలేరు, వారు అధోగతి పాలవుతూ ఉన్నారు అర్జున అంటూ చెప్తారు. త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తథా లోభః తస్మాదేతత్రయం త్యజేత్. ఇంకా చెప్తున్నారు ఆయన, కామము, క్రోధము, లోభము అనేవి నరకానికి దారు తీసే 3 మార్గాలు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణము అవుతాయి. అందువల్ల ఈ 3ంటిని మనిషి తప్పక విడిచిపెట్టాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశం. సో మనకి మన యొక్క మనసుకు 6 శత్రువులని చెప్తారు. కామ, క్రోధ, లోభ, మద, మోహ, మాత్సర్యాలు అనే 6 శత్రువులు మన మనసు పైన పనిచేసేటువంటివి. సో ఈ కామ, క్రోధ, లోభ, మదమోహాల వలనే ఈ కురుక్షేత్ర యుద్ధం, ఈ మహాభారత యుద్ధము మనం చూస్తూ ఉన్నటువంటి భగవద్గీత, ఇవన్నీ కూడా రావడానికి కామ, క్రోధ, లోభం. సో మరి కామానికి కౌరవులను ఉదాహరణగా తీసుకుంటారు. ద్రౌపది ఎడ వారికి ఉన్నటువంటి ఆ కామము వారిని ఆ విధంగా పతనం చెందించినటువంటిది. ఇక కౌరవులకు పాండవుల పైన కోపం. సో అందుకే వారు కూడా ఆ కోప విధానంలో వదిలేసినటువంటి. ఇక మరి కౌరవులకు ముఖ్యంగా ధృతరాష్ట్రుడు మరియు దుర్యోధనులకు, ధృతరాష్ట్రుడికేమో తన సహోదరుడైనటువంటి అతని యొక్క మరి ఆ పాండురాజు రాజ్యం ఏదైతే ఉందో హస్తినాపురం పైన దురాశ. సో అందుకే ఈ కురుక్షేత్ర యుద్ధం జరిగింది అని చెప్తాం. ఇంకా చెప్తున్నారు, ఏతైర్విముక్త కౌంతేయ తమోద్వారై త్రిభిర్నరః ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ 3 దుర్గుణాలను వదిలివేసిన వాడు ఆత్మానుభూతికి అనుకూలమైన కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమపదమును పొందుతాడు. ఒక ఆధ్యాత్మిక గురువుని ఆశ్రయించి వేదాలను అధ్యయనం చేస్తూ యజ్ఞయాగాదులు చేస్తూ మన ఇంద్రియాలను నిగ్రహించుకుని చివరకు ఆ గోలోక బృందావనాన్ని చేరుకుంటాము అంటూ చెప్తున్నట్టు. యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. శాస్త్రముల విధులను విస్మరించి తన ఇష్టానుసారము పనిచేసేవాడికి పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు అని చెప్తున్నటువంటి.
తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యావవ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహరహసి. కాబట్టి ఓ అర్జున, మనిషి శాస్త్ర ప్రమాణము ద్వారా చేయదగ్గ కార్యం ఏదో, చేయకూడని కార్యం ఏదో తెలుసుకొని తద్వారా శాస్త్ర విధానాలను తెలుసుకొని దానికి అనుకూలంగా ఈ లోకంలో కర్మలను ఆచరిస్తూ ఉండాలి అంటూ చెప్తూ ఉన్నారు. సో మనకి ఆ శాస్త్ర ప్రమాణం ద్వారా చేయదగ్గది చేయకూడనిది ఏదో తెలుసుకొని ప్రవర్తించాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉంది. సో మనకి వివిధ యుగాలలో వివిధ రకాలుగా ఉండేటువంటి వారిని చూస్తాం. సత్యయుగంలో వామనదేవుడికి, వరహాదేవుడికి మరియు హిరణ్యాక్షకుడికి యుద్ధం జరిగింది అని చెప్తారు. ఇక్కడ ఆ హిరణ్యాక్షుడు అసురుడు కాగా వరహాలు భగవానుడుగా ఉన్నటువంటిది. అలాగే త్రేతాయుగంలో రామరావణ యుద్ధము. ఈ సో వీరిద్దరూ భిన్న దేశాలలో ఉన్నటువంటి వారు, వీరిద్దరేమో భిన్న గ్రహాలలో ఉన్నటువంటి వారు. ఆ భిన్న దేశాలలో ఉన్నటువంటి రామరావణుల మధ్య, ఇందులో రావణుడేమో అసురీ స్వభావాలు కలిగి ఉండగా రాముడు దైవీ స్వభావాలను కలిగి ఉన్నటువంటి వాడు. సో ఇక ద్వాపర యుగానికి వచ్చినట్లయితే ఈ గుణాలు ఏవైతే ఉన్నాయో ఇవి ఇక్కడ ఆసురీ గుణము, దైవీ గుణాలు ఒకే కుటుంబంలోనికి వచ్చేసినాయి. పాండవులు కౌరవులు ఒకే వంశానికి చెందినటువంటి వారు. ఇక కలియుగంలో సత్యయుగంలో చూస్తాము వేరువేరు గ్రహాలలో అసురులు సురులు ఉన్నటువంటివి. త్రేతాయుగంకి వచ్చినట్లయితే అక్కడ మనకి వేరువేరు దేశాలలో అసురులు సురలు ఉన్నటువంటిది. ద్వాపర యుగంలో గ్రహాలు పోయినవి, దేశాలు పోయినవి, ఒకే ప్రాంతంలోనికి ఒకే కుటుంబానికి చెందిన వాళ్ళు. ఇక కలియుగంలో ఒక వ్యక్తిలోనే 2 లక్షణాలు ఉండేటువంటి స్వభావాన్ని మనం చూడవచ్చు. వీటన్నిటి నుండి బయటపడడానికి మనకున్న ఏకైక మార్గము ఆ హరే కృష్ణ నామ జపం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ భగవన్నామ స్మరణం చేయడం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి